హాయ్ అండి, అందరికి నమస్తే. వెల్కమ్ టు అవర్ ఛానల్ ఈజీ కిచెన్ టిప్స్. మనం ఇంట్లో యూజ్ చేసే ఫ్రిడ్జ్ చాలా స్మెల్ వస్తూ ఉంటుంది. రెగ్యులర్గా మనం క్లీన్ చేస్తూనే ఉంటాము. అయినా కూడా మనం ఎందుకంటే అందులో పెట్టే వెజిటబుల్స్ కానీ లేదంటే ఫ్రూట్స్ కానీ ఇంకేవైనా మనం బాక్సెస్లో వేసి పెడుతూ ఉంటాం కదా. ఫ్లవర్స్ అయితే చాలా ఎక్కువ స్మెల్ వస్తుంది. ఆ ఫ్లవర్స్ స్మెల్ అయితే ఫ్లవర్స్ పెట్టినప్పుడు చాలా కేర్ఫుల్గా పెట్టాలి. ఎందుకంటే మనం ఎయిర్ టైట్ బాక్స్లో పెట్టాలి. కొంచెం లీక్ అయినా కూడా అది మొత్తం అన్నిటికీ పట్టుకుంటుంది ఆ స్మెల్ అయితే. ఎలాంటి స్మెల్ అయినా సరే. ఇంకా ఫ్రిడ్జ్లో మనకి చిన్న చిన్నగా ఎల్లో కలర్లో మరకల్లాగా ఉంటుంది. ఇంకా గ్యాస్కెట్ ఉంటుంది కదా ఫ్రిడ్జ్కి డోర్కి, ఆ గ్యాస్కెట్కి ఉండే నల్ల నల్లగా మరకలు లాంటివి ఫామ్ అవుతుంటాయి. వాటన్నిటిని కూడా ఈజీగా సింపుల్గా క్లీన్ చేసుకోవచ్చండి. వాటన్నిటిని డీప్గా క్లీన్ చేయడానికి ఇంకా ఫ్రిడ్జ్ కానీ ఫ్రీజర్ కానీ మనకి చాలా ఫ్రెష్గా ఎప్పుడు కూడా ఎంత పాత ఫ్రిడ్జ్ అయినా కొత్త దానిలాగా అయిపోయేటట్టు, ఎలాంటి మరకలు లేకుండా ఉండేటట్టు ఒక లిక్విడ్ కూడా మనం తయారు చేసుకుందాము. చాలా సింపుల్గా చేసుకోవచ్చండి. ఫస్ట్ అయితే మనం చేయాల్సింది ఫ్రిడ్జ్లో ఉన్న ప్రతి వస్తువు బయటకు తీసేయాలి. అటు వాటర్ బాటిల్స్ కానీ వెజిటబుల్స్ కానీ ఫ్రూట్స్ కానీ అన్ని బాస్కెట్స్తో సహా మొత్తం బయటకు తీసేయాలి. ఇంకా ఫ్రీజర్లో అయితే ఇలాగ ఫ్రోజన్స్ అవి స్టోర్ చేసుకుంటాం కదా, వాటన్నిటిని తీసేయాలి. ఇవైతే మసాలా ప్యాకెట్స్ అనమాట. నేనైతే ఫ్రిడ్జ్లో ఎక్కువ శాతం ప్యాకెట్స్ లాగా ఉంచుతానమాట. ఎందుకంటే డబ్బాల్లోనూ లేదంటే బాటిల్స్లోనూ పోసి పెడితే మనకి స్పేస్ అంతా ఎక్కువ ఆక్యుపై చేసేస్తుంది. కాబట్టి నేను అలాగా ప్యాకెట్స్ లాగా ఫోల్డ్ చేసి పెడతాను. ఇప్పుడు మనం ఫ్రిడ్జ్ క్లీనింగ్ లిక్విడ్ తయారు చేద్దామని చెప్పాను కదా, దానికి ఏంటంటే ఇలా ఒక చిన్న గిన్నె తీసుకుని దాంట్లోకి నార్మల్ కోల్గేట్ టూత్పేస్ట్ ఉంటుంది కదా వైట్ది, అది ఒక 1/2 టీ స్పూన్ వేసుకోవాలి. నెక్స్ట్ 1 టీ స్పూన్ వరకు వంట సోడా వేసుకోవాలి, కుకింగ్ సోడా వేసి ఒక అరబద్ద నిమ్మరసం పిండేయాలి. ఇవన్నీ కూడా బాగా కలుపుకోవాలి. నిమ్మరసంలో పేస్ట్ ఇంకా సోడా, కుకింగ్ సోడా వేసాం కదంతా బాగా కలిసేట్టు కలిపేసుకుని దీంట్లోకి 1 గ్లాసు నీళ్లు కూడా వేసుకోవాలి. వేసి ఒకసారి వాటర్ తోటి కూడా బాగా కలిపేసుకుని దీన్ని ఒకసారి ఫిల్టర్ చేద్దాము. ఆ నిమ్మకాయ గింజలు అవి ఉన్నాయి కదా, అవన్నీ కూడా ఫిల్టర్ చేసేసి ఇలా స్ప్రే బాటిల్ ఏదైనా ఉంటే తీసుకొని దాంట్లోకి వేసేయండి. ఒకవేళ స్ప్రే బాటిల్ అవైలబుల్ లేకపోతే ఆ ప్లేస్లో మీరు ఇదే ఒక బౌల్లోకి తీసుకొని ఆ జ్యూస్ని కొంచెం కొంచెం ఈ లిక్విడ్ని క్లాత్కి ఇలాగా అద్దుకుంటూ ఫ్రిడ్జ్ని క్లీన్ చేయొచ్చు. ఇప్పుడు ఇది దీంట్లోకి పెట్టుకున్నాం కదా మనం, ఈ లిక్విడ్ని ఫ్రిడ్జ్ అంతా కూడా స్ప్రే చేసేయాలండి. ఫ్రిడ్జ్ అంతా మరకలు ఉన్న దగ్గర లేదంటే ప్రతి చోట, మరకలనే కాదు ప్రతి మూలకి కూడా ఇది స్ప్రే చేసేయండి. దీనివల్ల ఏంటంటే మనకి ఫ్రిడ్జ్లో ఉన్న ఎలాంటి స్మెల్ అయినా సరే తీసేస్తుంది. మరకల్ని కూడా ఈజీగా క్లీన్ చేస్తుందండి. ఇంకా అది అంతా స్ప్రే చేసిన తర్వాత ఒక వెట్ క్లాత్ తీసుకోండి, మెత్తటి కాటన్ క్లాత్ తీసుకుని దాన్ని ఒకసారి వాటర్తో తడిపి గట్టిగా పిండేసి, అంటే నీళ్లు కారుతున్నట్టు ఉండకూడదు క్లాత్, వెట్ క్లాత్ అనమాట. అలా తీసుకొని దాంతో మనం స్ప్రే చేసిందంతా కూడా నెమ్మదిగా మరకలున్న దగ్గర కొంచెం ప్రెస్ చేస్తూ ఇలా రుద్దినట్టు చేస్తూ నెమ్మదిగా మొత్తం తుడిచేయండి. ఫ్రిడ్జ్ అంతా తుడిచేసుకోవచ్చు. చాలా సింపుల్గా క్లీన్ అయిపోద్దండి. ఇంకెక్కడ చూడండి, ఆకుకూరలు అవి ఎప్పుడైనా మూలన మనం కవర్లో మిగిలిపోతే అవి ఇలా జ్యూస్ లాగా కారుతూ ఉంటాయి కదా, దానివల్ల ఫ్రిడ్జ్ అయితే చాలా స్మెల్ వస్తుంది. అదంతా కూడా మరకల్లాగా ఉండిపోద్ది, చుట్టూ అలాగా అంచులాగా ఉండిపోయినట్టు ఉంటుంది. అదంతా కూడా ఈజీగా క్లీన్ అయిపోద్ది. ఇంకా నెక్స్ట్ బయట వైపు డోర్స్ కూడా సేమ్ ఇదే లిక్విడ్తో మనం పట్టుకునే హ్యాండిల్స్ దగ్గర అంతా పైన వైపు అంతా బాడీ అంతా ఫ్రిడ్జ్ అంతా కూడా నీట్గా క్లీన్ చేసి ఇచ్చండి. అదే స్ప్రే చేసి క్లాత్తో తుడిచేస్తే తళతళలాడుతూ వచ్చేస్తుంది. ఇంకా ఒక పొడి బట్టతోటి తుడిచేసుకోండి లోపల మళ్ళీ. నెక్స్ట్ ఫ్రిడ్జ్లో ఉన్న స్టాండ్స్ ఇలా బాస్కెట్స్ అన్నీ బయటికి తీసాం కదా, వీటిని సోప్ని లైట్గా డైల్యూట్ చేసి ఆ తర్వాత ఆ వాటర్ తోటి మనం నీట్గా క్లీన్ చేసుకుని ఇవి డ్రై అయిన తర్వాత ప్రతి స్టాండ్ ఆ ట్రేస్ కానీ ఇవన్నీ డ్రై అయిన తర్వాత మనం ఫ్రిడ్జ్లోకి మళ్ళీ పెట్టుకుందాం. మనకు కావాల్సినట్టు వెజిటబుల్స్ అన్నీ కూడా ఫ్రూట్స్ వేసి మళ్ళీ స్టోర్ చేసుకోవచ్చు. అలా చేయడం వల్ల ఏంటంటే ఫుల్గా నీట్గా ఫ్రెష్గా ఉంటుంది అనమాట. ఇంకా ఇక్కడ బటన్ దగ్గర మనకి గ్యాస్కెట్ పక్కన మనం చేయి తగిలిన దగ్గరల్లా బ్లాక్గా ఉంది కదా, అక్కడంతా కూడా ఈ లిక్విడ్ స్ప్రే చేసి జస్ట్ అలా క్లాత్ తుడిస్తే ఎంత నీట్గా అయిపోయిందో చూడండి. గ్యాస్కెట్కున్న మరకలు కూడా పోతాయి అనమాట. చూడండి గ్యాస్కెట్ ఎంత నీట్గా ఉందో. ఇలా నేనైతే అప్పుడప్పుడు ఒక 3-4 మంత్స్కి ఒకసారి ఇలాగ డీప్గా క్లీన్ చేస్తానండి. అంటే ప్రతి వస్తువు తీసేసి మనం రెగ్యులర్గా చేసేది పైన క్లీన్ చేస్తాం అప్పుడప్పుడు, కానీ ఇలా డీప్గా క్లీన్ చేసేది ప్రతి వస్తువు ప్రతి ట్రే కూడా బయటికి తీసి కడిగి డ్రై అయిన తర్వాత మళ్ళీ మనం ఫిక్స్ చేసుకుని లోపల సర్దుకుంటే ఎప్పటికీ ఎంత పాత ఫ్రిడ్జ్ అయినా చాలా కొత్తగా ఉంటుంది. లోపల వైపు చాలా ఫ్రెష్గా ఉంటుంది అనమాట. ఎలాంటి స్మెల్ రాకుండా ఈ టిప్స్ ఫాలో అవుతూ చేయండి. ఇంకా ఎక్కువ స్మెల్ వచ్చేవి ఫ్లవర్స్ కానీ ఇలాంటివి పెట్టినప్పుడు ఎయిర్ టైట్ బాక్సుల్లోనే పెట్టండి. అప్పుడే మీకు స్మెల్ రాకుండా ఉంటుంది. వీడియో నచ్చితే టిప్స్ నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. బాయ్.